南投縣頭一擺辦西洋棋國手比賽，選手無分年齡，分做七個場次來比賽，爭取國手的資格，希望會當代表台灣出國比賽。今年我們有奧林匹克的比賽是在俄羅斯，那還有我們會派出選手參加世界青少年杯的錦標賽。這擺中區的初賽有42位選手參加，上細漢的是國小一年的學生，另外中德高中高中部的學生葉東環是圍棋四段，學西洋棋3個月，嘛做伙來比賽挑戰家己。我覺得這個西洋棋可以對我的數學還有邏輯思考有幫助。然後現在我已經比了兩場，然後都贏了。希望我可以先順利的進去複賽。本身就是有在，也有在就是接觸西洋棋，然後覺得西洋棋就是可以訓練邏輯呀，然後數學能力思考啊。南投縣西洋棋委員會嘛期待以後會使繼續辦理相關的比賽，增加選手交流的機會。我是陳雅玲，想要跟我一起從零掌握天下事嗎？趕緊按下華視新聞 YouTube 頻道的訂閱按鈕，開啟小鈴鐺，跟我一起探討公共議題，給您最專業的華視新聞。